คนหลาย บ่อไม้ จุดทวนลม ลมหย่อนี่โอ้ย เออ ใส่เบื้องนั่นน่ะ ใส่ข้างนี้ขึ้นมาทีนะ กกม่วงนี่ยันบ่อยู่อยู่ เออ ตายอยู่แล้วกกม่วงเนี่ย บ่เหลือ กกม่วงกกขาม เออ ตายแล้วงานะ ต้นม่วงต้นขามเบิดละ ไปเกิดไปกาดได้ตัวเอ้ย บาดนี่ เบิดกรรมเบิดเวรเนี่ย เบิดทุกข์เบิดยากแล้วเจ้า ยังแต่ผู้อยู่สู้ต่อไปบาดนี่ ผู้ไปเบิดซ่ำนี้ เขาบอกว่าตอนลาวเป็นนั่น ลาวบอกลูกเต้าลาวไว้ว่า อยากอยู่นา เอาไว้นาจ้ะ ลูกเพิ่นก็เลยเอาไว้อยู่นานี่เนาะ ตอนที่ลาวบ่สบายนั่นก็ตัวลาว ลาวรู้สึกว่าลาวบ่ไหวแล้วนะ บอกลูกว่าให้เอาไว้อยู่ไฮ่อยู่นาเด้อจ้ะ ลูกเต้าก็เลยเอามาไว้อยู่นาลาวเอง อยู่เดิ่นนี่ เพราะว่าเพิ่นย้ายออกมานี่ก็ โอ้ย หลายปีแล้วเนาะ เพิ่นอยู่ไฮ่อยู่นา บางคนก็ลูกหลานรุ่นน้อยนี่ก็บ่ฮู้จักลาวพู้นแหละ เพราะว่าลาวออกมานาแล้ว ลาวก็บ่ได้เข้าบ้านเข้าเมืองเนาะ บ่ได้อยู่แต่ไฮ่แต่นานะ บ่ได้เข้าสังคมบ้านเมืองหมู่ โอเคพี่น้อง ไป ยังแต่พวกแก้วพวกเขยเพิ่น ยังแต่พวกลูกพวกหลานญาติพี่น้องเพิ่น เพิ่นเฝ้าเพิ่นเบิ่งอยู่บาดนี้ ทางเฮาแล้วก็เมือสาวบ้านสาวเมืองก็ถือว่าพากันกลับแล้วบาดเนาะ